జూలై 31 బీఆర్ఎస్ పార్టీ సీనియర్ నాయకుడు నరసంపేట మాజీ ఎమ్మెల్యే పెద్ది సుదర్శన్ రెడ్డి హైదరాబాద్ లోని సికింద్రాబాద్ యశోద ఆసుపత్రిలో చికిత్స పొందుతూ కన్మూశారు. మధ్యాహ్నం 12:51 ఆయన మృతి చెందినట్లు వైద్యులు అధికారికంగా ప్రకటించారు. పెద్ది సుదర్శన్ రెడ్డి మృతి వార్త తెలియగానే బీఆర్ఎస్ పార్టీ నాయకులు, కార్యకర్తలు, అభిమానులు, బంధువులు, శ్రేయోభిలాషులు తీవ్ర దిగ్భ్రాంతికి గురయ్యారు. ఆసుపత్రి వద్దకు పెద్ద సంఖ్యలో చేరుకొని తమ అభిమాన నాయకుడికి కన్నీటి నివాళులర్పించారు. ప్రజా సమస్యలపై పోరాడిన నాయకుడిగా గుర్తింపు పొందిన పెద్ది సుదర్శన్ రెడ్డి మరణంతో నరసంపేట నియోజకవర్గంతో పాటు బీఆర్ఎస్ పార్టీలో తీవ్ర విషాదం నెలకొంది. పలువురు రాజకీయ ప్రముఖులు ఆయన మృతి పట్ల సంతాపం వ్యక్తం చేస్తూ కుటుంబ సభ్యులకు ప్రగాఢ సానుభూతి తెలిపారు. ఆపలేని పరుగైపోయే పాదాలు